เป็นเงาเลยพุ้นล่ะ เอ้า เอียงไปข้างล่าง เอียงไปข้างล่าง เออ นะครับ น้ำฉีดนี่ไปพอหนึ่ง เป็นพวงงามดีแต่นอ ปานเนื้องัวพี่น้องพุ้นล่ะ ยกขึ้นนะเอ้ย ยกขึ้นนะ พุ้นล่ะ สวัสดีพี่น้องครับ มื้อนี้มาขุดมันคือเก่าแล้วพี่น้อง มันหวานญี่ปุ่นครับ โอกินาวา ส้มโอกินาวาครับนี่ครับ ย่องปานขางัวติ นี่นั่นเด้ ของน้ำนี่ โอ้ย ตัวนี้หัวกำลังพอดีนี่ หัวใหญ่หลายมันบ่แซ่บ บ่เป็นขี้เถ้าปานใดหรอกโจ้ ก็บ่ขุดตั้งแต่ตอนพุ้นเลยล่ะ วันที่ 18 เดือนที่ผ่านมาพอดี โอ้ เป็นไง พุ้น ซุมยอดมันเอายูเรียเร่งเด้อ ก็ว่างั้นล่ะ ทิวสวีท ป๊อด งามแท้ หัวนี่ล้างให้แหน่ งามเนี่ย โย งามไปทางนี้เด้ ทางกระไทยทางงามเว้ย พุ้นล่ะ งามมันจะทั้งล่ะ นี่ล่ะเด้ เอามากิน ครับ มากิน มันครับ โอ้ย เอาใส่อ้ายมาน่ะ ใครหยุดละ ไอ้โจ้แล้วว่าแล้วเสียอายครับผู้เดียว มัน เป็นน้องที่เชื่อฟังอ้าย ก็เลยบ่ ส้มโอกินาวาครับผม มึงพูดแนวของกูล่ะ มาเด้อ ไปเอายอดไปปลูกครับ ยอดละ 2 บาทเท่านั้นแหละครับ อย่าเพิ่ง ยังบ่มี อย่าเพิ่ง ยังบ่มี โฆษณา หามึงเลย รถสั่งมาตุ่มอยู่จังไหน ใครอยากได้ก็จองไว้ครับผม แต่ว่าตอนนี้ยอดจองฮอดสิ้นปีแล้วพี่น้อง สิ้นปี 63 ตอนนี้ยอดจองสิ้นปีครับ ฮอดสิ้นปีเลยตอนนี้ ออกรถแข่งอีนั่น ใส่คัน ซอย เอียงก่อน โอ้ ใส่คันนี้ก่อน เออ ใส่คันนี้ก่อน เออ เดี๋ยวแข่งกัน นั่นแหละครับ บ่ได้ บ่ได้ ยกแน่ ยกโชว์แน่ ยกโชว์ ยกพุ้นล่ะ เอาเป็นเงาเลยพุ้นล่ะ เอา เอียงไปข้างล่าง เอียงไปข้างล่าง เออ นะครับ น้ำฉีดนี่ไปพอหนึ่ง เป็นพวงงามดีแต่นอ ปานเนื้องัวพี่น้องพุ้นล่ะ ยกขึ้นนะเอ้ย ยกขึ้นนะ พุ้นล่ะ อันนี้จะว่านั่นวะ มันโดนไรจะว่ามันออกอันนี้วะ เอากินข้างบน เออ เนาะ เนี่ย ปาด อันนี้นะ เออ เออครับ นี่แหละครับ ส้มโอกินาวาครับผม ใครอยากฮู้ว่าปลูกจังไดก็มาเบิ่งเอาอยู่สวนนะครับ นี่ครับ โจ้ เขาจะมาจัดงานฟิลด์เดย์อยู่นี่เลย ฮะ จัดงานฟิลด์เดย์อยู่นี่เลย ฟิลด์เดย์อีหยัง ของเกษตร จัดงานมื้อใด เดี๋ยวเขาสิบอกมา ให้สิบอกมึงหรอก บอกผมตรงมื้อนึงนี่แหละ มื้อผมบ่ว่างก็มีช่วงนี้ เกษตรกร 120 คน แล้วก็พนักงาน ไอ้ข้าราชการของจังหวัด เกษตรจังหวัด แล้วก็ของอำเภอ รวมสิเป็นประมาณ 150 ถึง 160 เต็นท์กี่หลังแล้วบ้านอย่างนี้ ถามกูบ่บัด กูรับบ่บัด กูไหวบ่บัด ทุกปีเขาสิจัดอยู่ไอ้ ศูนย์ใหญ่อะนะ ศูนย์ สปก.ใหญ่ บัดนี้ สปก.ใหญ่มันบ่มีหยังให้เกษตรเพิ่นเบิ่ง บัดนี้ เขาอยู่ในกรุงเทพฯ นี่ แล้วเอาลุงสิเอารถไถมาเกี่ยว เอารถไถแม่ น้ำไปเลย อุตส่าห์ให้นึกเมื่อคืนนี้ ให้นึกเลย เอาเลย เอาเลย อ่ะ แล้วเต้นผมซอย เดี๋ยวเต้น เดี๋ยวเอาลูกน้องมาซอยขึ้น โอ้ย มึงดูความดกของส้มโอกินาวาพี่น้อง เบิ่งหัวมันโลดครับนี่ครับ ไปเอาไปปลูก มาเด้อพี่น้องพุ้นล่ะ เหง้าหนึ่งเป็นโลครับ เหง้าหนึ่งอ่ะ หลายโล เกินโลครับ นี่เด้ หลายโล นี่ครับ ให้เลยปลูกกัน เชิญ เชิญ เชิญครับผม พี่การเห็นอยู่ในห้องนั่นอยู่ ยอดละ 2 บาท ยอดละ 2 บาท เฮ้ย มันอยู่ในขายถืกกว่านี้เหรอครับ โอ้ย มึงก็น่าจะมาต้องโดนแล้ว นี่ เอาเข้าไปไฟพอไปฉีดยา เออ บ่ายคุณ เพิ่นมานี่ ลากป้อม เดี๋ยวคนนี้มันไม่มากหรอก เดี๋ยวมันไม่มาก มันหอนเลยเดี๋ยวซื้อกันโดนเนี่ย เดี๋ยวเขาไป เดี๋ยวใครเป็นเกษตรกร ใครเป็นเกษตรกรตัวจริง เดี๋ยวก็น่าหนาวเลย พูดเลย แม่งว่ะ พี่น้องเอ้ย อันนี้เอาออกเบิดบาดเนี่ย ฮะ เออ นะครับ ตะมัน ตะมัน เอาเป็นหัวเนาะ พี่การมันกำลังนั่นอยู่ ไปไหนหาลูก เอา งัดขึ้น เออ โอ้ย นี่ก็ไม่ แล้วมาอีก สายหลักสายมา เงานี่เนี่ยยกแปลงสูงแห่งดีเลย มันลองสูง โอ้ย พี่น้องมึงดูเลย โอ้ย พี่น้องครับ เอา พี่น้องมากเบิ่ง พี่น้องมากเบิ่ง แล้วบอลเอา พี่น้องว่า นั่นเลยพี่น้องมาเอางัวนำกัน ขางัวว่าแม่น แล้วนี้ก็งามเลยโชค ไป ไปอยู่นี่ ห้ามเอาหน้ากูลงนะ โอ้ย บ่เหลือแล้วล่ะ โอ้ เบิ่งเอาพี่น้องเอ้ย บาดเนี่ย มันพี่น้อง ส้มโอกินาวาครับผม โอกินาวา ญี่ปุ่น มันญี่ปุ่น มันหวานญี่ปุ่น ยอดละ 2 บาทครับ ตอนนี้ยอดจองฮอดสิ้นปีแล้วครับ โอ้ ไปสิได้หัวไปกินกะมาเอาอยู่สวนโลดนี่ แจกฟรี ก็แจกแถม ว่าตั้งซื้อยอดแถมหัว เนี่ยนี่แหละ ไปซื้อยอดแถมหัวเลยเหรอตอนเนี้ย แถมหัวหนึ่ง แถมไปชิม สมมติมียอดเอาหัวไปปลูก โอ้โอ้ย โอ้ โอ้ย มันจะกินเหล้าวะ มันมีเหล้าบ่ได้ดอก ว่าเลยเรียกกินอยู่ ผมก็บ่เหมือนข้างบน ข้างบนมันทรายหลาย โอ้ ดีตัวที่มีน้ำหลาย น้ำบ่หลายดอก แต่มากก็น้ำบ่หลายก็เลย บ่ หมายถึงว่าน้ำฉีดเป็นไง บ่แล้ว แต่มากฉีดแล้วเนาะ บ่ แต่ว่าฉีดเลย พี่ลงทุนเลย น้ำแล้วเนาะ ยังไม่ได้ ของดีก็ลงทุนตัว เฮ้ย พี่น้องเอ้ย พุ่นล่ะ เบิ่งเอาครับ เบิ่ง พร้อม บาดเจ็บด้วยตะโก พุ่น ไปสีส้ม ไอ้ไปสีม่วงดู ดึงกลับไปคืนหลัง เอาไป เรา เดี๋ยว